자, 여러분 안녕하세요. 이전 시간에는 스테인레스 파이프 사이에 갭이 없을 때 용접하는 방법에 대한 내용을 보여드린 적이 있습니다. 갭 없는 파이프를 용접하기 위해서는 용융풀의 작은 파도를 읽는 느낌을 느끼셔야 됩니다. 그 느낌을 느끼실 수 있다면 여러가지 상황에서 응용하실 수 있습니다. 이전 시간에 보여드렸던 것처럼 갭 없는 파이프를 한 번만에 용접을 하실 수도 있을 거예요. 그렇다면 베벨링된 카본 스틸 파이프 사이에 갭이 있을 때에도 한 번만에 용접이 가능할까요? 오늘은 그 내용에 대해서 보여드리겠습니다. 파이프는 32A 카본 스틸 파이프입니다. 1가 4분의 1인치죠. 파이프 두께는 3.6mm 정도 됩니다. 자, 이런 모양으로 핏업을 했고요. 동서남북 이렇게 네 군데에 태그를 했습니다. 갭의 크기는 1mm 정도 됩니다. 파이프를 한 번만에 용접하는 이유는 작업 시간을 단축하기 위해서겠죠. 그리고 용접 작업 공정을 줄이기 위해서는 홈의 크기가 작을수록 효율적일 것 같네요. 제가 오늘 보여드리는 용접 테크닉은 크레이터 반복 기능을 사용하시면 조금 더 편리하게 용접하실 수 있습니다. 하지만 크레이터 반복 기능이 없는 용접기들도 있습니다. 그래서 오늘은 4T 모드를 사용해서 용접해 볼 거고요. 우선 4T 모드가 어떤 건지 보여드릴게요. 스타트 버튼의 움직임을 봐주세요. 처음 스타트 버튼을 누르면 시작 전류가 흐릅니다. 그 다음 버튼에서 손가락을 떼면 용접 전류가 흐르게 됩니다. 다시 버튼을 누르면 크레이터 전류가 흐릅니다. 그 다음 버튼에서 손가락을 떼면 용접이 멈춥니다. 이걸 크레이터 1회라고도 부르고요. 하나, 둘, 셋, 넷 이렇게 손가락을 4번 움직인다고 해서 4T 모드라고도 부릅니다. 이전 시간에 보여드렸다시피 크레이터 반복 기능은 조금 다르게 움직입니다. 크레이터 1회일 때는 크레이터 전류 이후에 용접이 멈춥니다. 하지만 크레이터 반복 기능은 크레이터 전류 이후에 버튼을 떼면 다시 용접 전류가 흐릅니다. 다시 버튼을 누르면 크레이터 전류가 흐르고요. 그 다음 용접, 그 다음은 크레이터. 이렇게 크레이터 전류를 반복해서 흐르게 하는 기능을 크레이터 반복 기능이라고 부릅니다. 오늘은 턴테이블에서 일지 포지션으로 용접을 할 거고요. 턴테이블에서 용접하는 걸 보여드리는 이유는 여러 가지가 있습니다. 그 중에서 한 가지 이유는 이렇게 하면 용융풀을 더 자세하게 보여드릴 수 있기 때문입니다. 차후에는 다른 포지션에서 용접하는 것도 보여드릴 거고요. 용접봉은 3.2mm 용접봉을 사용하겠습니다. 4T 모드를 사용해서 조금씩 끊어서 용접을 해볼 거예요. 그러면 손가락은 스타트 버튼을 눌렀다 떼기를 계속 반복하면서 용접을 해야 되겠죠. 이전 시간에는 베벨링 하지 않은 스테인레스 파이프를 갭 없이 한 번만에 용접하는 걸 보여드린 적이 있습니다. 그때 보여드렸던 용접 방법은 소구경 파이프를 용접할 때 응용하시면 아주 효율적입니다. 그러나 여러가지 상황들에 의해서 베벨링된 파이프 사이에 간격이 있는 경우도 있습니다. 그때에도 여러가지 용접 테크닉들을 응용하실 수 있습니다. 오늘 보여드리는 용접 방법은 여러가지 용접 테크닉들 중에 한 가지입니다. 용접 원리는 이렇습니다. 베벨링된 파이프 사이에 홈을 충분히 채울 수 있을 정도의 용접봉을 녹여주세요. 그러면 큰 용융풀이 만들어집니다. 그리고 그 용융풀에 지속적으로 열을 가하게 되면 용융풀은 점점 더 파이프 속으로 침투하게 됩니다. 결국 용융풀은 파이프를 관통하게 됩니다. 용융풀이 파이프를 관통하는 순간 용융풀에는 작은 파도가 만들어집니다. 이 작은 파도를 읽는 타이밍이 가장 중요한 포인트입니다. 그리고 용융풀이 파이프를 관통한 후에도 용융풀은 점점 더 깊이 침투합니다.
그러면 파이프 표면 부분의 용융풀도 점점 낮아지게 됩니다. 이때 용융풀이 파이프 표면 높이보다 더 낮아지기 전에 용접을 멈춰야 됩니다. 그러면 용융풀이 파이프 표면보다 높은 상태에서 고체화가 됩니다. 그리고 다시 용접. 용융풀이 파이프를 관통한 후에 그 다음 용융풀이 파이프 표면보다 낮아지기 전에 스톱. 이런 과정을 계속 반복하면서 용접하는 원리입니다. 그런데 같은 원리로 용접을 하더라도 파이프의 재질에 따라서 결과는 조금씩 다르게 나타납니다. 차후에는 이와 같은 원리로 스테인리스 파이프를 용접하게 되면 어떤 결과가 나타나는지도 보여드릴 예정입니다. 파이프를 용접할 때에는 베벨링을 하고 그라인딩을 하고 그 다음 파이프 사이에 적당한 간격을 만들고 그 다음 루트 패스를 하고 백비드를 확인한 후에 핫패스, 킬패스, 캡패스 이런 과정으로 용접하는 것이 가장 확실한 용접 방법입니다. 또 일반적이고요. 하지만 때때로 우리는 조금 더 좋은, 조금 더 확실하게, 조금 더 빠르게를 원할 때도 있습니다. 그런 결과들을 얻기 위해서는 새로운 아이디어를 생각할 필요가 있습니다. 그리고 그 아이디어들을 실천한다면 그건 여러분들만의 노하우가 될 것입니다. 그리고 그 노하우들이 쌓여간다면 여러분들의 가치는 점점 더 높아질 것이라고 생각합니다. 자, 이런 결과물이 나옵니다. 용융풀의 작은 파도를 느끼는 것이 중요하고요. 액체인 용융풀을 고체화시키는 타이밍을 잘 맞추신다면 이런 상황에서도 한 번만에 용접을 하는 것도 가능합니다. 하지만 카본 스틸 파이프를 용접할 때 이 방법을 사용하시는 것을 추천하지는 않습니다. 차후에 스테인리스 파이프를 용접할 때 비교해서 보여드리겠지만 카본 스틸 파이프는 이 타이밍을 찾는 것이 쉽지가 않습니다. 그럼에도 불구하고 오늘 이 영상을 보여드리는 이유는 이 원리를 다른 상황에서도 충분히 응용하실 수 있고요. 같은 원리라도 다른 재질의 금속을 용접할 때 어떤 차이점이 있는지도 아실 수 있을 거예요. 그리고 또 한 가지, 차후에는 오늘 보여드리는 용접 원리를 크리에이터 반복 기능을 사용해서 용접하는 것도 비교해서 보여드릴 예정입니다. 그럼 오늘은 이걸로 마치고 다음 시간에는 또 다른 내용으로 다시 돌아오겠습니다. 여러분들의 의견은 어떻습니까? 여러분들의 의견과 노하우는 많은 동료들에게 큰 도움이 될 것이라고 생각합니다. 제 용접 방법이 반드시 정답은 아닙니다. 하지만 여러가지 상황에서 다양하게 응용할 수 있는 용접 방법 중에 하나이니 도움이 되셨으면 합니다. 이 영상이 모든 용접사들에게 더 성장할 수 있는 동기부여가 되고 그리고 조금이나마 도움이 되셨으면 하는 바람입니다. 좋아요 눌러주시고요. 구독하시고 제 채널에 오시면 더 다양한 용접 영상들이 있습니다. 시청해주셔서 감사합니다.